ఈ రోజున మన మోడీ గారి సభలోకి రావటానికి ముందుగా ఈ మంగ్లీ పాట ఒకటి పెట్టారు. మరి ఎవరు పెట్టారో తెలియదు కానీ భారతదేశం కన్నా ముద్దు బిడ్డవో మోడీ అని చెప్పేసి ఏదో పాడింది. కానీ ఆ గొంతు ఆ స్టైల్ని వినేటప్పటికి ఎందుకో ఆ మీద ఉన్న ఈ మధ్యకాలంలో ఏర్పడిన విద్వేష భావం నిజంగా ఆ పాటని ఎంజాయ్ చేయనివల్ల ఒక అవినీతి పరురాలు నీతిమంతుడైన మోడీ గారి కోసం ఇలాంటి పాట వీళ్ళు వేస్తారా? ఏమాత్రం ఇంకిత జ్ఞానం లేదేంటి బీజేపీ వాళ్ళకి? లేకుంటే వాళ్ళు ఏర్పాటు చేసిన ఈ ఈవెంట్ మేనేజర్కి ఆ మాత్రం బుద్ధి జ్ఞానం లేదా? లేకుంటే కావాలనే వేసారా? ఎప్పుడైతే ఈ మాంగ్లీ పాట ఆ పాట వస్తుందో గత నెల రోజులుగా ఆమె చేసిన అకృత్యాలు, మోసాలు, దారుణాలు, పాపం ఆవిడకి మోసాల వల్ల కొంతమంది ఆ లంబాడీ ట్రైబ్స్ వాళ్ళే ఆత్మహత్యలు చేసుకున్నారు. ఇంకా చాలామంది పాపం వాళ్ళు పెళ్ళిళ్ళ కోసం దాచుకుని డబ్బులు ఇస్తే ఈయనమో నాకేం తెలియని చేతులు ఎత్తేస్తుంది. ప్రెస్ ముందు ఒక రకంగా ఏడుస్తుంది, ప్రెస్ బయట మాత్రం రౌడీజంగా బూతులు అమ్మ అక్క అలి బూతులు తిరుగుతూ ఉంటుంది. అలాంటి ఈమె పాటను పెట్టడం చాలా దారుణం. పాపం మోడీ గారు తెలియదు ఏమైనా సరే, మరి అక్కడ ఉన్న ప్రజానీకాన్ని తెలియాలి కదా. అందులో ఇది ఎక్కడ మారుమూల జరగలేదు కదా, హైదరాబాద్లో జరిగింది. మరి హైదరాబాద్లో జరిగినప్పుడు అక్కడ ప్రజలందరికీ తెలుసు కదా. కనీసం అక్కడ కొద్దిగా యాక్టివ్గా ఉండే బండి సంజయ్ లాంటి వాళ్ళు తెలియదా? నేను ఒప్పుకోను, తెలియదంటే. ఎంత ఇదిగోనా సరే ఆయనకి ఖచ్చితంగా తిరుగుతుంది, తెలియజేస్తారు కూడా. వెంటనే ఆ పాట ఆపించవచ్చు, కానీ ఎవరు దాన్ని పట్టించుకోవాలా. కానీ మా లాంటి వాళ్ళు మాత్రం చాలా బాధపడుతూ, అయ్యో మోడీ గారు లాంటి నీతిమంతుడైన నాయకుడికి అవినీతి పరురాలైన ఈడు పాట పాడటం ఏంటని. ఆ ప్రాక్టికల్గా పాడకపోతుంది, అంటే పాత రికార్డే అవ్వచ్చు. అయినా సరే మా హృదయంలో చాలా బాధ కలిగింది. ఇది కేవలం నా హృదయంలో కాదు, మాలాంటి అంటే ఈ న్యాయం వైపు పోరాడే వ్యక్తులు ఎవరి హృదయాలైనా సరే చాలా బాధపడుతుంది. మేము చాలా మూలుగుతున్నాం అన్నమాట. అయ్యో ఎందుకు ఈ పాట పెట్టారా అని. మరి ఇప్పటికైనా సరే దాన్ని ఏర్పాటు చేసిన వాళ్ళు మరి పబ్లిక్కి ఒక క్షమాపణ చెప్పాలని ప్రజలంతా కోరుకుంటున్నారు. ఎందుకంటే అది తప్పిదమే. ఆ తప్పిదానికి చిన్న సారీ చెప్తే కనీసం కొంత ఉపశమనం జరుగుతుంది. CMEN రామ్జీ, సీనియర్ జర్నలిస్ట్, గుడిగంటి టీవీ 9 లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మాట్లాడండి. బాయ్.